సో హాయ్ ఫ్రెండ్స్, నా పేరు సతీష్ కుమార్ అని మీరు చూస్తున్నారు తెలుగు టెక్ ప్రైమ్ యూట్యూబ్ ఛానల్. అండ్ ఈ వీడియోలో మనం వచ్చేసి మొయినో AU400 లావియర్ మైక్ని అయితే అన్బాక్సింగ్ చేయబోతున్నాం. సో బాక్స్ మీద మొయినో బ్రాండింగ్ లోగో, మైక్ ఫోటో, అదేవిధంగా లావియర్ మైక్రోఫోన్ రాస్తుంది. సో మైక్ అయితే ఇలా ఉంటుంది, అదేవిధంగా ఒక కనెక్టర్ ఇస్తున్నామని చూపిస్తున్నారు ఇక్కడ. సో ఇప్పుడు మనం సైడ్లో చూసుకున్నట్లయితే సో ఈ మైక్ సంబంధించినటువంటి కొన్ని ఫీచర్స్ అయితే ఇక్కడ వీళ్ళు మెన్షన్ అయితే చేశారు. అండ్ మరో సైడ్లో ఫోన్కి యూజ్ చేసుకోవచ్చు, కెమెరాకి యూజ్ చేసుకోవచ్చు, ప్రజెంటేషన్స్కి, అదేవిధంగా సో మనకు వాయిస్ ఓవర్కి చాలా అదే కంప్యూటర్ కూడా యూజ్ చేసుకోవచ్చు అని చూపిస్తున్నారు. బ్యాక్ సైడ్లో దీనికి సంబంధించి ప్రైజు, ఇంపార్టెంట్ డీటెయిల్స్ అయితే ఉన్నాయి. సో మనకు బాక్స్ మీద 700 ప్రైజ్ ఉంది. సో మనకు అమెజాన్లో 400 బిలోకే ఈ మైక్ రావడం జరుగుతుంది. సో మైక్ కనుక ఓపెన్ చేసినట్లయితే ఫస్ట్ సో మైక్ విత్ పౌచ్తో సహా ఉంది. పౌచ్ మీద వచ్చేసి మొయినో లోగో ఉంది. సో పౌచ్ని పక్క పెడదాం. మనకు 2 కార్స్ అయితే ఇందులో కనిపించాయి. సో వీటిని చూద్దాం ఏంటి అనేది. సో ఒక కార్డ్ వచ్చేసి వీళ్ళ కంపెనీకి సంబంధించి సో మీకు ఏమైనా డీటెయిల్స్, కాంటాక్ట్ డీటెయిల్స్ అనేవి వీళ్ళు ప్రొవైడ్ చేశారు, కాంటాక్ట్ అవ్వమని. సో ఒక కార్డ్ అయితే ఉంది. ఈ కార్డులో సో దీనికి సంబంధించి ఒక డెమో లాగా ఒక పిక్చర్ అయితే ఉంది. సో ఎలా మనం కనెక్ట్ చేసుకోవాలి, సో ఏమేమి ఉంటాయనేది. సో ఈ విధంగా పౌచ్ని కనుక ఓపెన్ చేసినట్లయితే పౌచ్ అయితే ఈ విధంగా ఉంది. క్వాలిటీ అయితే ఓకే, పర్వాలేదు, బాగుంది. మనకు ఒక కనెక్టర్ ఇచ్చారు. అండ్ సో ఒక కనెక్టర్ వచ్చేసి ఇది మనం మొబైల్ ఫోన్కి కనెక్ట్ చేసుకునేదానికి 3.5mm కనెక్టరు. ఒకటి ఫంగస్ అవి లేకుండా ఒక ప్యాకెట్ లాంటిది ఇందులో ఉంది. అండ్ మైక్ అయితే ఇలా ఉంది చూడడానికి. వైర్ అయితే చూద్దాం ఎంత లెంత్ ఉన్నది. సో బాక్స్ మీద వీళ్ళు మెన్షన్ చేసింది 2 మీటర్స్ ఉందన్నారు. సో 2 మీటర్స్ అయితే ఉంది ఈ యొక్క మైక్ వైర్ లెంత్ అనేది. సో వైర్ క్వాలిటీ కూడా ఓకే, పర్లేదని చెప్పొచ్చు. సో క్వాలిటీ మనం ఎక్స్పెక్ట్ చేయలేము, ఎందుకంటే 400 బిలోనే ఉంది దీని ప్రైస్ అనేది. ఒక క్లిప్ అయితే ఉంది. సో దీన్ని మనం మైక్ కనెక్ట్ చేసి అంటే అటాచ్ చేసి చూద్దాం. సో ఈ క్లిప్ ఎందుకంటే మన షర్ట్కి పెట్టుకునే దానికి వీళ్ళు ఒక ఎక్స్ట్రా క్లిప్ కూడా బాక్స్లోనే ప్రొవైడ్ చేస్తున్నారు. ఇక ఇంతే బాక్స్లో ఉండేటివి. ఇప్పుడు మనం ఆడియో, టెక్స్ట్ అండ్ రివ్యూ చూద్దాం. సో ఫ్రెండ్స్, ఇప్పుడు మనం ఈ యొక్క మొయినో AU400 లావియర్ మైక్ సంబంధించినటువంటి టెస్ట్ అయితే చేద్దాం. సో ఎలా వస్తుంది అనేది, సౌండ్ క్వాలిటీ అనేది. సో ఇప్పుడు మీరు ఏదైతే వింటున్నటువంటి వాయిస్ ఏదైతే ఉందో, సో ఇది నేను బోయా M1 మైక్ నుంచి అయితే రికార్డ్ చేస్తున్నాను. సో మీరు సౌండ్ క్వాలిటీ అయితే గమనించవచ్చు. సో తర్వాత నేను మీకు సో విత్ మైక్ లేకుండా ఎలా వాయిస్ వస్తుందని చూపిస్తాను తర్వాత. సో ఇప్పుడు మనం మైక్ లేకుండా వాయిస్ ఎలా వస్తుంది అనేది ఒకసారి చూద్దాం. సో ఫ్రెండ్స్, ఇప్పుడు మీరు మైక్ లేకుండా వాయిస్ ఎలా వస్తుంది అనేది ఒకసారి గమనించవచ్చు. ఎందుకంటే సో నేను ఎలాంటి మైక్ని అయితే యూజ్ చేయడం లేదు. సో మొబైల్ సంబంధించినటువంటి మైక్ మాత్రమే. సో ఇప్పుడు మీకు సౌండ్ అయితే రావడం జరుగుతుంది. సో ఇప్పుడు నేను సో మొయినో AU400 లావియర్ మైక్ని అయితే కనెక్ట్ చేసి చూపిస్తాను ఎలా వస్తుంది అనేది సౌండ్ క్వాలిటీ. సో ఇక మనం మైక్ని అయితే కనెక్ట్ చేసి చూపిస్తాను మీకు. సో ఫ్రెండ్స్, ఇప్పుడు మీరు వింటున్నటువంటి వాయిస్ ఏదైతే ఉందో, సో నేను మొయినో AU400 లావియర్ మైక్ నుంచి అయితే రికార్డ్ చేస్తున్నాను. సో మీకు సౌండ్ క్వాలిటీ ఎలా వస్తుంది అనేది ఒకసారి మీరు చెక్ అయితే చేయొచ్చు. సో ఫ్రెండ్స్, ఇక మనం ఈ యొక్క లావియర్ మైక్ సంబంధించి ప్లస్ పాయింట్స్ గురించి మాట్లాడినట్లయితే, సో వీళ్ళొక పౌచ్ని అయితే ప్రొవైడ్ చేస్తున్నారు. వీళ్ళ బాక్స్లో కనెక్టర్ని కూడా వీళ్ళు ప్రొవైడ్ అయితే చేస్తున్నారు. ఒక ఎక్స్ట్రా క్లిప్ని కూడా వీళ్ళు ప్రొవైడ్ అయితే చేయడం జరుగుతుంది. సో నా షర్టుకునే ఒక క్లిప్ ఉంది, అండ్ వీళ్ళు బాక్స్లో ఇంకో క్లిప్ని అయితే ప్రొవైడ్ అయితే చేయడం జరిగింది. సో ఓవరాల్గా మీరు సౌండ్ క్వాలిటీ అయితే మీరు ఒకసారి గమనించవచ్చు. సో ఎందులో మీకు బాగా వస్తుంది అనేది. సో దాన్ని బట్టి మీరు ఈ యొక్క లావియర్ మైక్ని అయితే చూజ్ చేసుకోవచ్చు. సో ఈ లావియర్ మైక్ వచ్చేసి ఎవరైతే 300 రూపాయల బడ్జెట్లో ఒక మంచి మైక్ కావాలి అనుకుంటున్నారో, సో వాళ్ళకి ఇది పర్ఫెక్ట్గా అయితే సూట్ అవుతుంది. సో మేము ఇంకా ప్రైస్ పెట్టగలమనే వాళ్ళకి సో మీకు అదర్ ఆప్షన్స్ కూడా ఉండడం జరుగుతుంది. సో ఇదైతే ఈ 300 రూపాయల బడ్జెట్లో సో ఒక మంచి మైక్ అని చెప్పుకోవచ్చు. సో మీకు సౌండ్ క్వాలిటీ కూడా బాగానే వస్తుంది. అండ్ ఫ్రెండ్స్, ఓవరాల్గా ఇది మొయినో AU400 లావియర్ మైక్ సంబంధించినటువంటి అన్బాక్సింగ్ అండ్ ఫుల్ డెమో. వీడియో నచ్చితే లైక్ చేయండి. అదేవిధంగా మీరు మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోకపోయినట్లయితే వీడియో కింద కనిపిస్తున్నటువంటి రెడ్ కలర్ సబ్స్క్రైబ్ బటన్ని ప్రెస్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ని యాక్టివేట్ చేసుకోండి. థ్యాంక్స్ ఫర్ వాచింగ్ అండ్ జై హింద్.